한별아, 지금 오는 거냐? 저기 마침 케이크 딱 2개 있는데 말이야. 시간 되면 차나 한잔 할래? 차나 한잔 할래? 차나 한잔 할래? 차라고? 차나 마시자니 내가 뭐하러 그런 걸? 안 마시게? 아니, 그러니까 네가 꼭 같이 마셔달라고 하면야. 그런가? 어쩔 수 없군. 마셔주지. 아, 참. 그냥 좋다고 할 것이지. 야, 시끄러워! 그럼 난 옷 갈아입고 올 테니까 들어와서 좀 기다리고 있어. 그래. 다녀왔다. 사람은 누구나 각자 좋아하는 것과 싫어하는 것이 있습니다. 우주 엄니도 그렇지라. 응? 엄마, 페이크 고양이 일종 격투기장입니다. 엄마 왔다. 어머, 기로로. 아니, 이 시간에 어떻게... 오늘 원래 잡혀있던 일정이 취소가 돼서 모처럼 시간이 나서 일찍 들어왔지 뭐. 그래? 자, 그럼 샤워나 하고 올까? 애들 엄마가 왔다. 그렇다는 얘기는 케이크 딱 2개밖에 없으니까. 아이고. 고양이. 이봐, 어디 간 거야? 어머! 캐로? 캐로가 아닌가? 아야. 고양이 녀석? 설마 날 위해서 엄마를 밖으로 데리고 나가려는 건가? 고맙다, 고양. 잠깐만, 근데 이 집 엄마는 동물이라면 아주 질색을 하는데. 안돼, 이대로 되면 대참사가 벌어지고 말 거야. 어떤 대참사 말이가? 빨리 가서 고양이를 데려와야 돼. 가만히 있어봐. 그렇지만 고양이는 날 생각해서 일부러 그런 위험한 역할을 스스로 떠맡은 건데 그 마음을 내가 헛되이 해도 좋다는 말인가? 기다렸지? 그럼 지금 바로 차 내올게. 거실에서 먹자. 아니, 저기... 좋아! 캐로도 아니었고 기로로도 아니었단 말이지. 크루루? 타마마? 방금 그건 혹시 그건 꼬리? 만약 그렇다면 이런 거나 요런 거나 아니면 이런 동물인가? 에이, 개나 고양이는 몰라도 코끼리나 사자는 아니죠. 어떡하면 좋아! 이거 정말 야단났네? 난 동물은 안 된다고! 그냥 그만둘까? 하지만 안경이 어머, 이건? 캐로야, 잠깐 빌릴게. 설사 이곳이 지금은 캐로의 기지라고 해도 이 집의 주인은 바로 나야! 이 집은 내 손으로 지켜내겠어! 마님, 오바십니다.
기로로 왜 그래? 아니, 저기, 오늘은 허브티를 준비했어. 그래. 고양이는 괜찮은 건가? 어라? 아저씨! 종사님! 나의 소중한 무언가가 지금 부서졌어. 도처에서 발세. 또 사고 쳤네. 자, 오래 기다렸지? 기지 긴급 사태 알람이잖아. 자, 어디 한번 덤벼보시지. 경납고가 폭발했다고? 사령실에 무전한 침입자가 있어. 미안하다 한별아. 뭐야, 무슨 일이야? 간다! 누구지? 그러니까 저기 뭐라고 말을 해야 하는 거지? 고양아! 무사하냐? 기로로! 너는 그렇군. 모여라 동물의 왕국 총을 사용했나 보군. 그렇다. 모여라 동물의 왕국총은 동물을 인간으로 바꿔놓는 힘을 가지고 있었다. 이 바보! 여긴 왜 내려온 거냐고! 일부러 한결이하고 단둘이 남겨줬더니 그게 뭐야, 기로르 친구였구나. 저기! 응? 이봐, 너 뭐 하는 거야? 정신 넌 차려. 가만히 있어! 이거 고마워. 나하고 차 한 잔만 같이 할래요? 그러자, 그래. 참 어디 갔었던 거야? 차가 다 식었잖아. 미안. 자, 먹자. 달콤한데? 당연하지. 케이크인데 그럼. 그래. 그건 그렇고, 캐로나 기로르 친구들은 하나같이 다 예쁘게 생겼네? 아니에요. 예쁘긴요. 그래야 앞으로 조금은 동물과 사이가 좋아질 것 같은 엄마. 하지만 그렇다. 모여라 동물의 왕국총에는 효과 지속 기간이 있었던 거리라. 무슨 일이냐? 다행이다. 동물은 질색해서 큰 사고가 나지 않을까 했는데 앞으로 엄마가 있을 때에는 또 이걸 사용하도록 해. 미안하구나, 고양아. 그건 그런데 얘 말이야. 왜 엄마를 지하로 데리고 간 거지? 그건 그래! 케이크 2개밖에 없으니까 기로로 먹으라고 그런 거구나. 기로로 좋겠네. 왜 그래? 고양이 너 정말 이봐. 실컷 좋은 게 있다지만 엄마도 이번에 고양이와의 교류를 계기로 동물 혐오증을 극복할 수 있으면 좋겠군요. 코딱지만큼이라도. 아치!